కుండపోతలా కురిసిన వర్షం సిరిసిల్ల పట్టణాన్ని అతలాకుతలం చేసింది. సిరిసిల్ల కేంద్రంలోని చిన్న బోనాల చెరువు కట్ట ప్రవాహాన్ని తట్టుకోలేక తెగిపోయింది. లోతట్టు ప్రాంతాలు చెరువుల్లా మారిపోయాయి. ఏ క్షణంలో ఎలాంటి ముప్పు తలుపు తడుతుందోనంటూ జనం బిక్కుబిక్కుమంటూ కాలం గడిపారు. ఈ ప్రకృతి వైపరీత్యం నుంచి ప్రజల్ని కాపాడేందుకు సిరిసిల్ల జిల్లా ఎస్పీ అఖిల్ మహాజన్ డైరెక్ట్గా రంగంలోకి దిగారు. ఆయనకు డీఎస్పీ ఉదయ్ రెడ్డి జతగా నిలిచారు. సిరిసిల్ల పట్టణంలోని వెంకంపేట, సుందరయ్య నగర్, ప్రగతి నగర్, అశోక్ నగర్, అనంత్ నగర్, పాత బస్టాండ్, శాంతినగర్, శ్రీనగర్ కాలనీలు ముంపు బారిన పడ్డాయి. జనమంతా బిక్కుబిక్కుమంటూ డాబాలపై సహాయం కోసం ఎదురు చూస్తున్నారు. ఉదయం నుండి సాయంత్రం వరకు వరద ప్రాంతాల్లో ట్రాక్టర్పై తిరుగుతూ ప్రజలకు ధైర్యం చెప్పారు. ముంపు ప్రాంతాలన్నీ దాదాపుగా జల్లెడ పట్టినంత పనిచేశారు. ప్రమాదానికి బాగా సమీపంలో ఉన్న 200 మందిని ట్రాక్టర్ల మీద, బుల్డోజర్ల మీద పునరావాస కేంద్రాలకు దగ్గరుండి తరలించారు. మున్సిపల్, రెవెన్యూ శాఖలతో సమన్వయం చేసుకుంటూ మంత్రి కేటీఆర్ ఆదేశాలతో ఒక్క ప్రాణనష్టం కూడా జరగకుండా వరద ముప్పును అడ్డుకున్నారు. ఆఫీసులో కూర్చొని సిబ్బందికి సూచనలు ఇవ్వడం కాకుండా ప్రమాదకర ప్రాంతాల్లో ప్రత్యక్షంగా ప్రజలకు కనపడితే వారికి ధైర్యం కలుగుతుందన్న ఈ యువ పోలీసు అధికారుల శ్రమ ఫలించింది. ఒక్కటంటే ఒక్కటి కూడా ప్రాణనష్టం కలగకుండా ఉండేందుకు వారు పడ్డ కష్టం ప్రజల ప్రశంసలు అందుకుంది. హ్యాట్స్ ఆఫ్ టు జిల్లా ఎస్పీ అఖిల్ అండ్ డిఎస్పీ ఉదయ్ అన్న కామెంట్లు పలు చోట్ల వినిపించాయి. కీప్ ఇట్ అప్ ఆఫీసర్స్. ताड़ी पेश